이렇게 비가 내리는데 캠핑하러 가고 있습니다. 저는 요즘 캠핑 정말 싫어하는데. 차 돌릴까? 아니, 그거 아닌가? 우리 몇 번이지? 우리 7번. 저기, 뭐네? 저기 좋다. 7번 저 밑이다. 저 사이즈 돼? 맞아. 근데 쟤는 긴데? 여기 타서 괜찮은데? 이거? 아니 이렇게 하고 옆으로 나왔어. 옆으로 나갈 수 있어? 응. 그래도 되고. 앞으로 나가는 게 편하긴 해. 이렇게 하고 옆으로 나가자. 더 땡겨? 아니 좋다. 얘는 조금 안 맞네. 대박. 그 키가 안 닿는데. 됐다. 자백 보고 있는 거 아니지? 그러니까. 뭐좀 또. 이번에 새로 산 원 버너입니다. 브랜드는 NIP? 응. NIP. 이것도. 요거랑 세트로 샀고요. 사실 이 플레이트에다가 다른 원버너를 써도 되긴 하는데 그냥 사는 김에 나이피 거로 갔습니다. 플레이트들을 보니까 얘가 그나마 제일 깔끔하더라고요. 비어있어서 요게 뭔가 음식물이 묻을 염려도 없고. 근데 뭔가 자주 떨어뜨리긴 하겠지. 응. 오늘 오랜만에 라바 쉘터 가지고 왔는데 레이아웃 망했어요. 저쪽만 비어있어. 지금 여기에 엄청 보였어. 볼까? 여기는 완전 바글바글거려. 얘가 뺄까? 아니지? 아니 또 걔가 있으면 편하긴 한데 나이프가 열리니까 그냥 놔두자. 오늘 비가 와가지고 입구를 원래 여기로 써야 되는데 저기로 쓰기로 하고, 여기는 사천 케이블카 캠핑장입니다. 자연휴양림입니다. 여기 되게 예뻐요. 나무들도
여기 숲이 진짜 예뻐. 숲이 예쁘고 날씨가 좋으면 더 좋은데 오늘 비가 와가지고 김샤프가 오늘 분명히 비가 아주 조금만 내린다고 했는데 진짜 조금만 내린다고 했는데 혹시 빗소리 들리시나요? 가만있어. 상당히 좀 생각보다 많이 내리고 있습니다. 저는 요즘 캠핑을 좋아하긴 하는데 그 좋아할 때가 딱 피칭할 때와 철수할 때 비가 안 온다는 조건 하에 안 오는 걸 좋아하는데 피칭할 때도 비 왔고요. 내일 철수할 때 비가 안 왔으면 합니다. 그래서 아까 잠시 기분이 다운됐었어요. 일단 배도 고프고 아침에 마일로 한 잔만 먹고 왔기 때문에 그래서 늦은 점심을 먹어보도록 하겠습니다. 맨두 헤이요. 맨드헤이요. 만두 시리코너에서 영업당한 새우 홍게살 만두입니다. 근데 되게 맛있었어요. 벌써 4시랍니다. 피칭을 2시간 동안 했어. 믿을 수가 없어. 여기 입실 시간이 2시거든요. 확실히 비 오면은 더 느리긴 해요. 힘들었어. 근데 김샤프가 고생이 많았어. 오늘 잘 되는지 오늘은 어디 오씨 무서워. 아 이거구나. 됐어. 아이고. 오. 아니 굴이 얘가 조절이 잘 안 돼. 엄청 섬세하다 얘. 낮췄는데? 꺼질 것 같은데? 너무. 이게? 전혀 안 꺼지고. 봐봐. 아니 이게 왜 이래? 얘 나한테 왜 이래? 에이, 괜찮아. 마지막에 찍으면 괜찮네. 네, 괜찮아. 아, 형태가 되게 꽉 잡혀있어. 약속 만두 맛있어. 그 있잖아, 내가 좋아하는 불린 만두. 내 속이 꽉 차었어. 봤어? 맛있군요. 볶음밥의 철학이 뭡니까? 네? 볶음밥에는 철학이 있나요? 밥이 고슬고슬해야 합니다. 어떻게 하면 고슬고슬해지죠, 선생님? 밥 지을 때 너무 물이 많으면 안 돼요. 이거 산 건데 어떻게 우리가 밥을 지어? 아 몰라. 내가 어떻게 알아. 하고 계시잖아요. 저 박사님들한테 가서 물어봐. 어떤 박사님? 복 박사님? 복 박사님.
이연복 박사님. 네, 오, 맛있겠다, 그치? 이연복 박사가? 이연복 셰프가 해준 볶음밥. 생각만 해도 맛있겠다. 먹어본 적은 없거든. 아, 왼손으로 하면 다. 오른손도 마찬가지네. 네, 여러분. 이래서 제가 구멍 뚫린 원버너 플레이트를 샀죠. 다 흘리고요. 됐나요? 맛있지? 음. 내가 잘 볶았지. 음. 고슬고슬하니. 너 박사의 힘. 옆에 텐트에서 영화 소리가 너무 큽니다. 아니, 뭐 매너 타임 시간이 아니긴 한데 그래도 저기 크게 들으면 안 되는 거 아닌가? 정말 크게 듣고 있다니까? 난 저걸 이해할 수가 없어. 완전 잘 잘랐지. 막상 나가면 비가 그렇게 많이 안 오는데. 시끄러워. 시끄러운 시끄러워. 거. 저희가 이거를 집에서 한번 끓여 먹고 그리고 캠핑장에서 두 번째 끓여 먹는 건데 왠지 오늘이 더 맛있어 보이네요. 그냥 이 테이블에서 먹으면 맛있어 보이는 거. 그치? 크레미도 들어간답니다. 크레미 맞나? 크라비야. 크레미. 크라비야. 그라비야. 움직인 손맛. 움직인 손맛이니까 손도 한번 담그고. 왠지 우동과 잘 어울릴 것 같긴 느낌이 나다. 얼음이 없어요. 향 좋아. 그리고 아까 그 시끄러웠던 텐트 거기는 제가 사장님한테 전화를 했습니다. 걔는 근데 좀 심했어. 이때까지 들었던 애들 중에 제일 시끄러웠어. 뭐 매너타임 시간 아니면 괜찮다고 하시는 분들도 계실 것 같은데 근데 그래도 어느 정도 예의는 갖춰야 되는 거 아닌가? 숲이 다 울릴 정도. 진짜 여기 되게 조용한 캠핑장인데 이 전체가 다 울렸어요. 그 영화 소리 때문에. 저는 그건 아니라고 봅니다. 영화가 보고 싶으면 빗소리 때문에 시끄럽다. 이어폰 끼세요. 집에서 보세요. 다 같이 쓰는 건 어느 정도의 희생이 필요하다고 생각합니다. 그쵸? 매너죠. 매너죠, 그게. 너무 예쁘죠? 사천 케이블카 자연휴양림에는 이 나무가 가득해요. 날 좋은 날 산책을 하셔도 좋을 것 같습니다. 올라가면 여기가 화장실 야영 사이트가 있습니다. 저희는 계단 왔다 갔다 하기 싫어서 위를 해본 적은 없고 1번, 2번, 3번 드디어 봤습니다. GH 먹새 예쁘네요. 어제 치면 생각하는데 여기 GH 먹새, 여기 GH 카키새, 만약에 저희 것까지 GH 탄새까지 했으면은 GH 전시장 될 뻔했다고.
같습니다.